జై శ్రీరామ్. అందరికీ నమస్కారం. నమామి ధన్వంతరమాదిదేవం సురాసురైర్వందిత పాద పద్మం లోకే జరారుభయ మృత్యునాశం ధాతారమీశం వివిధౌషధీనాం. ముందుగా మా తల్లిదండ్రులకు, గురువులకు, పెద్దలకు పాదాలు పట్టి ప్రార్థిస్తున్నాను. నేను మీ ప్రదీప్ వానపల్లి, విశాఖపట్నం నుండి. ఈరోజు మనం ఒక అతి సులువైన చిట్కాతో చాలా గుండెల్లో పేరుకుపోయిన కఫాన్ని కూడా బయటికి తీసుకొచ్చేటువంటి అద్భుత చిట్కాని తెలియజేయబోతున్నాను. నిజానికి మన దేహానికి ఒక అద్భుతమైన లక్షణం ఉంటుంది. ప్రతిరోజు మనం మన కార్యక్రమాలు చేసుకుంటూ తిరుగుతూ బయటికి వెళ్ళి వచ్చి ఎంత పొల్యూషన్ మనం ప్రకృతిని పాడు చేసినప్పటికీ ప్రకృతి మనకి చేసే మేలు ఏమిటి దేహం రూపంలో అంటే, ప్రతిరోజు ఉదయం లేవగానే దంతధావనం చేసే సమయంలో కొంచెం అంటే అనవసరమైనటువంటి వ్యర్థాలన్నీ కూడా మన కఫం రూపంలో బయటికి పంపించేస్తూ ఉంటుంది శరీరం. రోజంతా తిరిగి అక్కడ ఇక్కడ మలినాలు ముక్కు ద్వారా లేదా నోట్లోంచి ఆహారం ద్వారా లేదా కళ్ళ ద్వారా వెళ్ళినవన్నీ కూడా ఉదయం మీరు దంతధావనం చేసేటప్పుడు బయటికి వచ్చేస్తూ ఉంటాయి. అప్పటికీ కూడా బయటికి రాలేని పక్షంలో లోపలికి వెళ్ళి కఫం రూపంలో కొన్ని క్రిములు చేరుతూ ఉంటాయి. వాటిని కూడా అతి సులువుగా బయటికి పంపించేసేటువంటి శక్తి ప్రకృతి రూపంలో కొన్ని దినుసుల రూపంలో మనకి ఇవ్వడం జరిగింది. అయితే భూమి తల్లి ప్రసాదించిన అద్భుత వరాలలో అది కూడా ఒకటి. మన భారతీయ వంటలలో మన ఋషులు ఎప్పుడూ వాటిని చేర్చారు. వాటిని వాడుతూ ఉండాలి. క్రమ పద్ధతిలో నియమానుసారంగా వాడితేనే అద్భుతమైన ప్రయోజనం అనేది వస్తుంది. మరి ఇంతకీ ఈ కఫాన్ని తగ్గించుకొని చాలా మంది రాత్రిపూట నిద్రపోలేకపోతూ ఉంటారు. దగ్గుతో, ఆయాసంతో బాధపడిపోతూ ఉంటారు. మరి కాబట్టి ప్రియతమ సోదర సోదరీమణులారా, తప్పకుండా నేను ఇప్పుడు చెప్పబోయే చిట్కాని పాటిస్తే మంచి ప్రయోజనం పొందగలుగుతారు. దీనికి కావలసింది ఒకే ఒక్క దినుసు, ఆహారంలో ఉపయోగించే దినుసు. తప్పకుండా ప్రతి ఇంట్లోని, దీనికోసం మీరు బజారుకు కూడా వెళ్ళవలసిన పని లేదు. తప్పకుండా మీ వంటింట్లోనే ఉండేటువంటి దినుసు అది. ఎందుకీ అది ఏమిటి అంటే వెల్లుల్లి. దాన్ని ఆంగ్లంలో గార్లిక్ అంటారు, అయితే సంస్కృతంలో లసునము అంటారు. దీనిని ఏ విధంగా వాడాలి చెప్తాను, చాలా జాగ్రత్తగా వినండి. మరి ఈ వెల్లుల్లిని తీసుకుని వచ్చిన తర్వాత, ఇంట్లోనే ఉంటుంది, తీసుకొచ్చి ప్రతిరోజు ఉదయం పూట ఏం చేస్తారు, ఈ కఫం ఎక్కువగా ఉండి ఎన్నిసార్లు ఎన్ని మందులు వాడినా కూడా ఫలితం ప్రయోజనం లేకపోతే ఇటువంటివే చాలా ప్రయోజనాన్ని ఇస్తాయన్నమాట. ఈ వెల్లుల్లిని బాగా దంచిన తర్వాత ఒక పలుచటి వస్త్రంలో పెట్టి ఇలా పిండితే మీకు ద్రవం, రసం అనేది వెల్లుల్లి రసం వస్తుంది. మరి ఈ ఒక స్పూను, చిన్న స్పూనుతో వెల్లుల్లి రసాన్ని తీసుకొని, స్వచ్ఛమైన, అందులో ఒక్క చుక్క కూడా నీరు కలపకుండా వెల్లుల్లి రసాన్ని తీసుకొని, గోరువెచ్చని ఒక కప్పు, ఓ టీ తాగుతాం కదా కప్పు, లేదంటే అదంటే మీకు కొలత కోసం చెప్తున్నాను, ఒక చిన్న గ్లాసులో కప్పు గోరువెచ్చని వేడి నీటిలో ఏదైతే నేను ఒక స్పూను వెల్లుల్లి రసం చెప్పానో అందులో కలపండి, బాగా కలపండి. కలిపిన తర్వాత మంచి సువాసన వస్తుంది. వేడివేడిగా దాన్ని ఉదయం పూట ఒకసారి, దంతధావనం తరువాత సాయంత్రం పూట 5 నుంచి 7 గంటల మధ్య సమయంలో సేవిస్తూ ఉంటే క్రమక్రమంగా మీ మలం ద్వారా లేదంటే నోటి ముక్కు రంధ్రాల ద్వారా ఈ కఫం అనేది బయటికి వెళ్ళడాన్ని మీరే గమనిస్తారు. ఎంత సులువైన చిట్కా, పాటిస్తే ప్రయోజనం రావడం తథ్యం. కాబట్టి మన ఋషులు, గురువులు తెలియజేసిన భారతీయ సాంప్రదాయాలను, ఔషధాలను తప్పకుండా వాడి మంచి ప్రయోజనం పొందాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఈ సమస్యతో ఎవరెవరైతే బాధపడుతూ ఉన్నారో వారందరికీ కూడా ఈ చిట్కాని తెలియజేయండి, షేర్ చేయండి. అందరికీ ఉపయోగపడదాం మనం భారతీయులుగా. అయితే మరిన్ని ఇటువంటి విలువైన చిట్కాల కోసం ఫేస్బుక్ లో డాక్టర్ ప్రదీప్ వానపల్లి అనే పేజ్ ఉంది. అది మనందరిది. లైక్ చేయండి, షేర్ చేయండి. ఇందులో ఇంకా విలువైన ఆరోగ్య చిట్కాలు ఎన్నో నేనే చెప్పడం జరిగింది. ఖచ్చితంగా గురువుల ద్వారా తెలుసుకున్న చెప్తూ ఉన్నాము. పాటించి ప్రయోజనం పొందిన వారు ఎంతో మంది ఉన్నారు. ఇంకా యూట్యూబ్ లో ప్రదీప్ వానపల్లి అనే ఛానల్ ఉంది. సబ్స్క్రైబ్ అయ్యి బెల్ బటన్ కొట్టి ఎప్పటికప్పుడు వీడియోలు లేటెస్ట్ గా పెట్టినవన్నీ మీకు తెలుస్తూ ఉంటాయి. వీటితో పాటు మనకి ఇన్స్టాగ్రామ్ లో డాక్టర్ ప్రదీప్ వానపల్లి అని ఉన్నాను, ఫాలో అవుతూ ఉండండి. అయితే ఇప్పుడే కొత్తగా చూస్తున్న వాళ్ళు ఎవరైనా సరే ఏదైనా ఆరోగ్య సమస్య అడగాలి అనుకుంటే, ముందుగా నేను చెప్పినటువంటి ఈ పేజెస్ లో కానీ లేదంటే ఛానల్స్ లో కానీ మనకి ప్లేలిస్టులు ఉంటాయి. అలాగే ఆయా సమస్యలకి పరిష్కారాలను ముందుగానే చెప్పడం జరిగింది. దయచేసి ఒకసారి గమనించగలరు. ధన్యవాదాలు. సర్వే జన సుజనో భవంతు, సర్వే సుజన సుఖినో భవంతు.